โอ้ ยังผ้าห่ม ยังผ้าห่มเนี่ย สิขึ้นได้บ่นี่เบิ่ง อ้ายช่วยมา เบิ่ง อ้ายช่วยได้ เบิ่ง เอาผ้าลุ่มนี่ อ้ายช่วย มา อ้ายช่วยแบกขึ้น เออ เอาผ้า พี่น้องเอ้ย เพิ่น ยืนซื่อก็บ่ได้ ปรับหมากสิบเลยเดี๋ยวนี้เนี่ย ปรับหมากสิบคืออ้ายคูณว่าแล้วเดี๋ยวนี้ เออ บ่าวน้ำก็เบิ่งไฟลุ่มพี่น้องเอ้ยเนาะ ย่านมันสิลุกลาม แพ้บ่ คันบ่แพ้สิเปะ ลองเบิ่ง ยืนซื่อก็คืออีน้อยเนี่ย ปอ เขาก็ค้นขึ้นมาตอนใดเนาะ บอกหลายๆ สาวลี ฮู้ฮู้ มื้อหนึ่งก็พอสำเร็จพี่น้องเอ้ย พอโจรมาแล้วก็ค่อยโทรเด้อ โทรมีแต่ว่า เอ้ย โจรมาสิเด้อ ว่าแบบนี้เอาเด้อ ว่าสิลงไปลุ่มมันซะว่า ซะได้ มันย่านมันบ่มาเด้อ คันนั้นปุ๊บแล้วอาจสิแล่นลงไปเลยเด้อ เออ กันเด้อ กินได้ แซ่บๆ นี่แจ่วเด้อลูกเด้อ อันแจ่ว แจ่ว อันแจ่ว ว่ามื้อนั้นไปเก็บไข่บ่ สบายดี สบายดีท่านผู้ชม โอ้ พี่น้องเอ้ย คลิปนี้ก็เป็นคลิปที่อำบ่าวบุญนำและสาวนก สาวลีเนาะ อนามัยหอ อนามัยเฮือน อนามัยบ้าน อนามัยเมือง สาวลีเพิ่นกะขนเครื่องลงมาแล้ว หมดแล้วบ่น้อง ยังเนี่ย โอ้ เบิ่ง ยังผ้าห่ม ยังผ้าห่มเนี่ย สิขึ้นได้บ่นี่เบิ่ง อ้ายช่วยมา เบิ่ง อ้ายช่วยได้ เบิ่ง เอาผ้าลุ่มนี่ อ้ายช่วย มา อ้ายช่วยแบกขึ้น เออ เอาผ้านี่ เอาผ้าลง เอาลง เออ เออ โอ้โถ พออ้ายก็อนามัยลุ่มบ่เห็นซ้ำ เออ ไป น้องนก เอาขึ้นไป ยังผ้าห่มอยู่เทิงเด้อ คันอ้ายเฟื่องมาแล้วสวดอ้ายเฟื่องลงมาลุ่มเด้อ มานอนเฮือนเฮาสิเด้อ เจ้านายเพิ่นให้นอนเฮือนเฮา อึบ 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 แม่น โอ้ สะอาดสะอ้างเนาะ เออ เครื่องบักไล่เอาออกมาแล้วบ่ ว่าไอ้นั่นนี่เอามาที่เขาเฮ็ดบุญช้าง อ๋อ เออ ปะไว้นี่ อันนี้เครื่องต้อนรับ บ่แม่นเครื่องบักไล่ บ่แม่นไอ้ คันแม่นเอาออกหมดเด้อ แม่นเอาออกหมดเด้อ แม่นเบิ่ง รายชื่อนี่ก็จีกออกเลยซะเนาะ ขี้เดียดมัน ครอบครัว ยังผ้าห่มยังยุ่งกัน ขี้เดียดมัน พี่น้องเอ้ย อันนี้ปฏิทินเก่า เอาออก บักไล่ปะ มานี่ แปลงบ่อนนอน นี่ รอท่ามื้อหนึ่งไอ้เฟื่องได้มากะ ลงมาลุ่ม ซักแบตง่ายได้ลุ่มเฮเนาะ แม่อ้ายซักแบตง่าย เออ เออ พี่น้องเอ้ย มีแต่ว่าเครื่องอยู่เทิงยังเนาะ ยัง ยังหลายบ่ หลายอยู่อ้าย โอ้ ไป ไปเอานำกันเนาะ เออ นี่ โอ้ รอดตายพี่น้องเอ้ย ชีวิตวุดวิดของสาวลี วีรชนของต้องเรื่องเด้พี่น้องเอ้ยนี่ น้องสิจัดโต๊ะจัดตังใหม่ให้ เบิ่ง ไอ้นกไปเอานำเด้อ ว่ามันสิแปลงนี่เด้ แม่เฒ่ามีเพิ่นก็อนามัยหมดแล้วเด้ เฮือนนี่ งามละ เออ ค่อยเพิ่นละน้อยเอาเนาะ นี่พี่น้องเอ้ย ตัวใดเป็นตาจูดเฮาก็สิคอยอนามัยจูดนะ ตัวใดที่บ่งามเฮาก็สิอันนั้นเนาะ เอาอันนี้ตั้งอันหนึ่งไปใส่ ฮะ หนึ่ง สอง สาม น้อง ตั้งอันนี้อันหนึ่งไปใส่น้อง ตั้งนั่งเฮาอันหนึ่งไปใส่ อ๋อ ลองเบิ่งดู ไขทางนี้ติ โอ้ อยู่กองล่างเฮือนสาวติ๊ก เห็นเขาเอาไป เขาพอกิ้งไปกินเหล้ามื้อนั้นติ แม่นแหละ นี่ ไป มื้อนั้นห้ามออกมา อนามัย ปรับเปลี่ยนอันใหม่พี่น้องเอ้ย อันนี้อันอวยก็ออก เอ้ย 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 ออก เป็นอันใหม่ละบาดนี้ เอ้ย ไอ้บุญรอด จะได้อันใหม่ไปพุ่นเบิดพี่น้องเอ้ยเนาะ นะ มื้อนี้พวกเฮาก็ได้ส่ำนี้ สองผัวเมียบวกสาวลี เก่าก็ให้มันสะอาดพี่น้องเอ้ย ขาดก็ให้มันหอม คือคำขวัญของเพิ่นว่านั่นล่ะเนาะ นี่ก็มื้ออื่นเนาะ สิกวาดตื่มพี่น้องเอ้ย เนาะ กวาดไปมื้อละเล็กมื้อละน้อย ก็สิได้มาประจำพี้แหละ มาลงลุ่มพี้ มาเบิ่งมาแยงเขาเจ้า นี่ไก่หั่น โอ้โธ่ ไก่กำลังแตกโต โตรอดนี่พี่น้องจะบอกให้ฟัง โตรอดนี่มันไปไข่อยู่ป่าพี่น้องเอ้ย เนาะ ไปไข่อยู่ในป่าจึงรอดเลย ไข่อยู่นั่นแล้วมีเท่าใดเขาเอาไปกินหมด พี่น้องเอ้ย ป๊าด บ่าวบุญนำก็ยอมเลย ยอม ก็ไม่ยอมเอาแท้เอาว่า อ่ะ เลยซื้อโมไลนี่จุดทิ่ม โอ้โธ่ บ่าวนั่นตายติ พอเขียวจูดพี่น้อง คันบ่จูดกะ พอฟ้าอากาศนี่ ตามเบิ่งข่าวเนาะ ทางหลายทาง เฮาได้เบิ่งพี่น้องเอ้ย ก็จะมี เกี่ยมจะมีพายุเข้ามา สันเขียวจูดเลยซะพี่น้องเอ้ย นี่ มื้อนี้ครึ้มหมดแล้วเด้ เริ่มครึ้มมาแล้ว โอ้ย ทุกอย่างบ่มีหยังแน่นอนพี่น้อง ฟ้าอากาศก็เปลี่ยนแปลง เดือน 2 เดือน 2 เดือน 3 ก็จะมีฝน จะมีพายุละ ปกติก็ขี้ร้ายก็เดือน 4 พุ้นแหละเนาะ เดือนพฤษภา เดือนเมษา พฤษภาพุ้นแหละจึงมี เดี๋ยวนี้บ่เกี่ยวละ เดือน 2 เดือน 3 ก็เริ่มมีละ โอ้ว่ะ ได้ก็พออันใดพี่น้องเอ้ย นี่ เริ่มอนามัย เริ่มมันจบงามละบัดนี้ ทางนาเขาสิอ้อมเนาะ นี่ นี่แหละ จะได้เบิ่งย่านไฟปลิวมาใส่ศาลาของย่าแม่จันทลีเฮาพี่น้องเอ้ย อันเฮือนตัวนี้ก็ถือว่า อยู่ได้ปีกว่าพี่น้องเอ้ยเนาะ ถือว่าบ่อนนอนบ่าวบุญนำกับสาวนกนี่ ก็ถือว่ารั่วแล้วพี่น้องเอ้ย ก็สิได้อนามัยซ่อมแซมออก ซ่อมแซมออก เพราะว่าเครื่องเก่าเฮาก็สิเก็บพี่น้อง เก็บไปซัก แล้วก็จะเกียมไปซอกบริจาคแหน่พี่น้องเอ้ย เฮือนก็เริ่มโดกแล้ว หญ้าเด้พี่น้องเอ้ยเนาะ นี่ จะเอาเงินเอาคำซะเนาะ มารักษาบูรณะต่อ มีแต่เดี๋ยวนี้กำลังคิดหาวิธีทางพี่น้องเอ้ย ว่าเรื่องจะดึงเอาสมุนไพรพอตรงเรื่องกลับขึ้นมาให้ได้ เพื่อมาขายบริหารเขาเจ้าพี่น้องเอ้ย คันบ่อันนั้นก็บ่ได้เด้พี่น้อง บ่มีอันสิมานั่น โอ้ ต้องได้ซอกหาทางออกพี่น้องเอ้ย บ่รอดลูก สาวติ๊กอนามัยหมดแล้ว สะอาดละ งามละ สาวติ๊ก เอ๊ะ ติ๊ก อันโต๊ะอยู่เฮือนแม่เฒ่ามี เฮาเอามาไว้ใส่กองล่างเฮือนอันสาวติ๊กบ่ นะ บ่งามนะ บ่งาม บ่มักเนาะ โอ้ อีบุญรอด รอดมาเยอะ ซอกไอ้น้องพากันไปเอานั่นบ่ทันมาเถอะเนาะ โอ้ ป้า ไอ้บุญรอดนี่ อยากแบบบ่าวบุญนำพี่น้อง มักคำแอว มักคำแอวทางหลัง ยืนคำแอวทางหลังดีขนาดเลย เฮ้ย อ่ะ นั่นพี่น้อง พบกันตอนต่อไปเนาะ พี่น้อง แล้วๆ ก็ถือว่าสาวนกเพิ่นก็เป้เครื่อง โอ้โธ่ สมพ่อจะว่ายังไล่เนาะ โอ้โธ่ พุ่นเนาะ พี่น้องเอ้ย พุ่น ยืนซื้อก็บ่ได้ ปรับหมากสิบเลยเดี๋ยวนี้นะ ปรับหมากสิบคือไอ้คูณว่าแล้วเดี๋ยวนี้ บ่าวบุญนำก็เบิ่งไฟลุ่มพี่น้องเอ้ยเนาะ ย่านมันสิลุกลาม แพ้บ่ คันบ่แพ้สิเปะ ลองเบิ่ง ยืนซื้อก็คืออีน้อยเนาะ ปอ เขาก็ค้นขึ้นมาตอนใดเนาะ บอกไล่ สาลี ฮะ อยู่บ้านอยู่เฮือนละสาลีบัดนี้ ให้เฟืองมาก็สิได้ คันว่าได้มาเนาะ คันมีโอกาสได้มา คันทุกอย่างก็สิแม่นให้มาอยู่เฮือนพี้แหละพี่น้องเอ้ย สิแม่นบ่ให้อยู่เทิงละบัดนี้ บัดยามเอาไป เอาไปเฮือนละน้อย เนาะ มาละมาหมดอ่ะ เอ้ย เฮาก็จะนอนนี้ ในเวลาเฮาอยู่พุ้นเป็นบ่อนครัวกินให้เขานะ ให้เขาขึ้นลงไปกินข้าวอยู่พุ้น สอนเฮ็ดเวียกอิหยังต่าง แล้วก็บัดยามขึ้นกินข้าวก็ขึ้นไปเทิงพุ้น เนี่ยพี่น้อง อันนี้นี่สัญลักษณ์ของการกวดพลเมืองเนาะ ถือว่าสำเร็จเนาะ เขตนี้จะมีการปักหมุด จะมีการเป็นบ้านเป็นเมืองแบบทั่วไปแล้วเด้พี่น้องเนาะ นี่แต่ละหลัง อยู่ทางปอเทลาเฮาปีนี้ได้สำรวจพลเมืองสำเร็จไปแล้วพี่น้องเอ้ยเนาะ เจ้าเผ่าต้องเรือง ก็ถือว่าเป็นบ้านที่มีจุดพิกัดละพี่น้องเอ้ยเนาะ ต่อไปก็สิแม่น ก็จะค้นหาทางอินเทอร์เน็ตได้ว่าซั่นซะเนาะ เพราะว่าเมื่อก่อนเป็นป่าเด้ เดี๋ยวนี้เป็นบ้านละ สามารถมา เขาเจ้าปักหมุดปัก GPS ได้หมดละ เป็นบ้านเป็นเมืองละ คน บ่าวบุญนำก็สิอนามัยพุ่นต่อพี่น้องเอ้ย เอาแก๊สโครงการเลี้ยงเผิ้งพี่น้อง มันโดกละ คือว่าบ่เกิดเนาะ สิเอาไปจุดให้มันหมดก่อน นี่ ให้มัน โอ้ พี่น้อง น่าอยู่เด้พี่น้องเอ้ย เนาะ ไก่ก็หลายแล้วเด้ จักสิจั่งใดพี่น้อง แนะนำเขาเจ้าว่าบ่ให้อันต้มไข่กินนี่นะ เฮาเว้านี่ก็อื้อเนาะพี่น้องเอ้ย แต่บัดเฮาบ่อยู่หั้นนะพี่น้อง หรือว่าเวลาเฮานอน พี่น้องเอ้ย ยากอีหลี ปกครองคนที่บ่ฮู้หนังสือนี่ ปกครองคนที่บ่มีการศึกษานี่ยากอีหลีพี่น้องเอ้ย คันแม่นคนบ้านคนเมืองเฮาเนาะ ก็ฮู้ เว้าแล้วก็ฮู้ อันนี้นี่บ่ฮู้เด้พี่น้องเอ้ย นี่เห็นบ่ หลายแม่เด้ หนึ่งแม่หั้นก็เลี้ยงนี่ มีสองแม่กอง หนึ่ง สอง สาม สี่ ไก่แพร่ขนาดพี่น้องเอ้ย แต่ว่าจะได้มัดว่าเรื่องหมาหั้น หมาหั้น โอ้ อันตราย กัดมื้อนั้นสองสามโตพี่น้องเอ้ย กัดก็บ่ถิ่มดอก ก็ให้เขาเจ้ากิน ต้มกิน เป็นคาบเป็นคุยไปพี่น้องเอ้ยเนาะ อ่ะ บ่าวบุญนำสิขออนามัยก่อนพี่น้องเอ้ย ฮู้ฮู้ มื้อหนึ่งก็พอสำเร็จพี่น้องเอ้ย พอสำเร็จก็เนาะ อันนี้ถ้าทางหมดละ แต่ก็สิได้กอง กอง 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 กองไว้ สาลีมาละ สาลี อันเบิ่งอาบน้ำอันไหนเรา คือไปกินข้าวเด้อแต่ละแลงเด้อ คือไปกินข้าวอยู่เทิง มื้อแลงอ้ายก็สิมายามเบิ่งโจนเด้อ พวกน้องมีดนอนเด้อ พอมีกลุ่มบ่ดีพี่น้อย บ่าวบุญนำจับมันได้ก่อน สองสามมื้อได้ยินว่ามาคู่มื้อคู่มื้อเนาะ คันมาบัดนี้สิเฮ็ดให้มันได้ก่อนพี่น้อย นะ จังซั่นแหละพี่น้อง พี่น้อย แล้วก็ถือว่าค่อยค่ำยามแลง เตรียมสินอนกันแล้วเนาะ ก็ถือว่าได้ขึ้นมาละ เตรียมกินข้าวกันเลย อาบน้ำแล้วเนอะ ว้าว มื้อนี้ผู้งามแท้สาวติ๊กนี่ ป๊าดโธ่ พุ่นว่ะ ถ้าพรนี่ ตัวเฮาไปซื้อหั่นนะ โอ้ งามเนาะ แน่ สาวลีก็บอกผู้งามคือกันพี่น้องเอ้ย พุ่นว่ะ ป๊าดโธ่ งามได้กันเลย ไอ้บุญรอดเด้ โอ้ งามแล้ว ไอ้บุญรอดก็ได้ แม่เฒ่ามียัง แม่เฒ่าแพทย์เนาะ แพทย์บ่มาอ้าย บ่มีคม โอ้ เบิ่งซั่น บัดนั้นเรา มีเขาทำก็บ่เห็นนะ อันนั้นเด้อ ตักลงไปข้างล่างเอาเด้อ เด้อ แม่เฒ่ามี อ่ะ สาวนกก็ นี่ปอกไข่พี่น้องเอ้ยเนาะ ตัวเฮาจะได้ต้มไข่ ต้มไข่แล้วก็จะมีตำแจ่ว จังซี่แหละอาหารพี่น้องเอ้ย นี่ เฮ็ดตำแจ่ว นี่ สองสาวนี่ เอาโหลดเอา ตื้อ เธอก็เลื่อมเนี่ย เธอควันเนาะ เดี๋ยวหนึ่ง อย่าเบิ่งกล้องอย่า หนึ่ง สอง นี่ ไปพี่น้อง เราทาสาวนกแต่งกินแล้ว กินข้าวกันเนาะ โอเค สาวนกแต่งกินแล้วร้อย บาดนี้เกียมกินข้าวกินน้ำกัน โอ้ พี่น้องดีใจที่มาเฝ้าบ้านเฝ้าเฮือนช่วย ถึงพ่อต้องเรื่องบ่อยู่ แต่ก็มีมาช่วยพี่น้องเอ้ย คันเบิ่ง อย่า คันสมมุติว่าพวกอ้ายสิเปิดเครื่องไว้เด้อ ถ้ามีโจรมาแล้วก็ค่อยโทรเด้อ โทรมีแต่ว่า เอื้อย โจรมาสิเด้อ เออ ว่าแบบนี้เอาเด้อ ว่าสิลงไปลุ่มมันซะว่า แสดงมันย่านมันบ่มาเด้ คันนั้นปุ๊บแล้วสิแล่นลงไปเลยเด้อ เออ นั่นแหละพี่น้อย มา ขึ้นมาเกียมกินข้าวกัน มาลูกมากินข้าวลูกมา ไป ขึ้นมา แม่เฒ่ามี แม่เฒ่าแพทย์หั่นเฮาจ่ง เอ้า น้องนก อ้ายบอกว่าน้องตำหมด แล้วจ่งแต่อัน แต่ไอ้กำนี้ส่ง ส่งนั่นน่ะ บ่ เขาคนละหน่วยเลยอะ ตำแจ่วเขาหลาย นะ เอาซะนะ ไป กิน เอ้ย แบบว่าเนาะ จะได้วะ บ่ยับไปพุ่นได้ ตำพริก แต่ที่ละยับหาเข้าไปพุ่นอะ มาพี่น้องเอ้ย กินข้าวนำกัน เออ นั่งลี่ก่อน นั่งแบบนั้น เออ คือว่าแล้วเนาะ มัน เออ มูฟเอา เออ อ้าว เอาไข่เดียว เออ กินรส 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 เอาเลย ไข่ เอาคนละหน่วยเลย เอาออกไปให้แม่เขาแหดหน่วยหนึ่งเดี๋ยวเด้อ เออ ครบอยู่บ่สนะเบิ่ง ครบ ครบ ครบนะ ครบ เออ อันนี้ละหนึ่ง นะ กินเลย มาน้องๆ มา มานั่งนี่น้องละ โอ้ย นั่งไปสติกก่อน สติกเนี่ยไป แม่ปูลวกดู อ่ะ พี่น้องกินข้าวกันเด้อ กินแล้ว กินแล้วเกลือมา กินข้าวนำกันเด้อ กินได้ แซ่บๆ นี่แจ่วเด้อลูกเด้อ อันนี้แจ่ว แจ่ว ตำแจ่ว ว้า มื้อนั้นไปเก็บไข่บ่หึ เนาะ เอาเนาะไปเลยเนาะ เจ้ากำลัง ไปเก็บอันผ้าลุ่มเฮือนคนเฒ่านั่นก็ได้ มันบ่เอานี่หรอ ดูอันนั้นมันเห็นหลายออก อันหนูถามมาคนเฒ่า ว่าเขาไปเก็บแต่ละนั้น เดี๋ยวออกมาเลยนะ เอาไข่มาออกกินเนาะ น้องโมมันพากันเอาไปกินเด้อ ไปทำให้เขาแหกหน่อยนึงเนาะ เอาอีนี่บ่เอา บ่กบกันแล้ว มันเอา พอดีแล้ว พอดีแล้ว มา แม่ทพัน แม่ทแพนหน่อยนึงอ่ะ ถามไปเดียวเด้อ เดี๋ยวจะให้เด้อ รส รส พอเป็นบ่รส อยากแกะลูกกินเลย กัดเลย ไข่เนาะ อึมไปนำเอื้อยอึมนกไปเอา เอาไข่ เอาไข่ เอาควัดขึ้นเนี่ย เออ แม่นแหละ มื้ออื่นจะพาเบิ่งน้องเด้อ เออ เอาไปนำก็ได้ บ่ บ่ไป โอ้ เริ่มปักเผ็ดละ มาลูกกินข้าวลูก กินเลย กินข้าว กินเลย กินมัมเลย บุญมีแต่มัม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  มัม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  มัมมัมมัม กินยังเนี่ย มัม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  ได้ ไปเอาไข่ งาม ต้องเฝ้าบ้านเด้อ นั่นแหละ เฝ้าบ้านเด้อ ตอนนี้เฝ้าบ้าน ไปหมดยันจนเนี่ย แม่เฒ่ามีเอาไปนำได้ แม่เฒ่าแพทย์กับสาลีอยู่เฮือนทางเนาะ บุญรอดเอาไปนำ อ้ายสิเบิ่ง อ้ายเป็นมือกลองเด้อ อ้ายสิเบิ่งฮะ มาลูก กินหันเนาะ หยิบเอาเลยลูก เอ้า เอาไปเลย เขาตำมังหา มักมักมักกิน เอาเลยลูก เอ้ย เบิ่งแม่นกบี้เฮามา แม่นดีเด้อ เอ้ย โอ้ มักตำข้าวเด็กง่าพี่น้องเอ้ย เอาเลย แซ่บบ่ แซ่บเนาะ แซ่บ แซ่บ แซ่บเลย แซ่บ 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 ตำรวจ บ่อนบ่มีหาเอาออก กินเลย ตอนไอ้เฟื่องบ่อยู่นี่เรา ตอนเช้า ตอนสวย ตอนแลง พากันขึ้นมากินข้าวพี้เด้อ กินแล้วก็ลง คืนกินแล้วก็ลง บัดไอ้เฟื่องมาแล้ว ไอ้เฟื่องไปอยู่ลุ่ม ไอ้เฟื่องคั่วสู่กินพุ้นเลย บาย ไปเก็บผักอะ เก็บมา มาคั่วนำกันอยู่เฮิง ผักเก็บมาแดกก็ได้ อันนี้มีฮู้ละ เอาเครื่องมาแล้วมีเฮ็ดบ่เอาไปเครื่อง เป็นสั่งไปเครื่องเอาเลย ไปเครื่องเอาไปเข้าเนาะ ไว้ลุ่มในยานจูนเอาเนาะ เมื่อเราขึ้น เมื่อเราขึ้นเอาแม่นแหละ เมื่อเราขึ้นมาเอา สองอะ หลักยามก็ดีก็เรามีมาเนาะ เมื่อคืนนี่เฮาหลับจริงบ่ กี่แผ่น เอ้ย หลับแล้ว ค่ำจนสิแม่แหก นี่เขาปักคอย แม่นนะ บ่แม่นเอื้อยมีบ่ ไอ้แพทย์ มื้ออื่นเบิ่ง มื้อฮื้อบุญ บุญพุนทองก็มื้อฮื้อน่ะ มื้อฮื้อบุญก็ มื้อฮื้อบุญ บุญตลอดพี่น้องอยู่ฝั่งประเทศลาวเฮาน่ะ บุญเลียนบุญ บุญเลียนบุญพี่น้องเอ้ย เดี๋ยวนี้บุญข้าวจี่ วิทย์บุญข้าวจี่ แล้วก็ต่อมาบุญแม่ญิง ยังบุญกองข้าวอยู่ บุญกองข้าวแบบว่าเขาเฮ็ดแต่ละบ้านแต่ละบ้านนะ อ๋อ บ่แล้ว บ่แล้วก็บุญเกาะข้าวจี่นี่หว่า บุญอันหลังจากบุญกองข้าวแล้ว แล้วก็มาต่อบุญข้าวจี่ แต่ว่าบ้านเฮานี่ยังบ่ทันได้เฮ็ดบุญกองข้าวเลย โอ้ หลายบุญก็เลาะ สิร่อนเงินเนาะ เดือนละบุญ บุญ เดือน 3 นี่ก็มีบุญอันวันแม่ญิง บุญแม่ญิง นี่ แล้วก็มีเดือน 4 ก็บุญใหญ่ บุญสงกรานต์ เดือน 5 เดือน 6 บุญหยังตื่ม เริ่มมัน บุญอันเข้าพรรษาเดือนหยังวะ โอ้ หลายบุญเด้อพี่น้องเอ้ย ประเทศลาวเฮานี่นะ เดือน 8 เป็นอันเดือน 7 สากล เข้าพรรษาแล้วก็เริ่มบุญห่อข้าวประดับดิน บุญนี่หยัง บั้งไฟ เอ้ย บุญห่อข้าวสลาก บุญออกพรรษา บุญปีใหม่ ปาด ตลอดเลยพี่น้องเอ้ย บุญ บุญ บุญแท้ๆ เดือน 4 อันสงกรานต์ เดือน 4 สงกรานต์ปีใหม่ลาว บุญรอดบ่มักนั่งโอ้คัก จำมาเลยแล้ว หยังวะลูก จำมันหลบจำเจ้า เอาเข้าบ่ อิ่มแล้วนะกะลิ คันแม่นรู้ใส่ปันนี่เอาบ่ เอา บ่เอา คันแม่นไอ้นำเด้ เอา แหมบ่เอาซะแล้ว กินตลอด กินตลอด กินตัวบ่ดี แต่คันเป็นผู้ชายเฮ็ดสินี่น่ะ เชื่อ คันเป็นน้องชายอาจจะพูดล่อๆ กินบ่ บ่กิน อ้าว ตัวตึง เห็นบ่น้องสายอ้ายนะ น้องสายอ้ายผู้อันไปอันหาตอนนั้นนะ ผู้หล่อๆ หั่นนะ คันเฮ็ดซินี่ก็กินเหรอ กิน กิน คันเฮ็ดซินี่ให้กินน่ะ บ่กิน คันป้อน คันปั่นข้าวให้ เอาบ่ ปั่นข้าวบ่เอา เป็นหยัง คุณยังปั่นเอาเหรอ เอ้ย ขี้ตั๋วเถอะ ตั๋วเบิ่งไว้ ปานนั้นมัก เบิ่งซะนะ เขาบ่มาปั่นไว้ เขาไปรัสเซียพุ้นแล้ว เขาไปต่างประเทศแล้ว เขาบ่ปั่นให้ตัวเองแล้ว เว้าหยอกม่วน หาแท้ก็กินมันบ่ บ่ได้เว้าหยอกก็ม่วน เอ้า อ้ายก็เลยปั่นให้น้องกินตลอด น้องก็กินอยู่ เนี่ย ตอนนั้นไอ้น้องปั่น น้องกินตั๋วอ้ายน้อง บ่ตั๋ว น่ะ อันอีนุ่นเด้ ปั่นให้กิน กินบ่ ยังบอกอยู่นะ งอยเลย สั่งเฮ็ดได้สั่งนบเลย เบิ่ง ไม่เท่าแพทย์เท่าเด้ อันนี้ก็ยัง ฟังให้ไม่เท่าแพทย์เด้อ แต่ถ้าไม่แพทย์ แล้วเธอจ้างทำขึ้นเอา จึงเอาขึ้นไปเอา บอกไอ้เพชรบ่ไป เฒ่า มื้อนี้เวียกหลายเด้อ ขอโทษเด้อ แต่งกินนั่นค่ำเด้อ มันบ่ใกล้มานี่หนึ่ง แล้วก็ฮู้เด้อเนาะ ใส่อันแว่นแม่เจนให้พี่น้องเนาะ แม่เจนจิราทันดีให้ เริ่มยับเป็นแว่นเพชรเลยพี่น้อง ครับครับ มันเป็นของขวัญให้บ่าวบุญนำกายังใส่อยู่ถึงปัจจุบันนี้พี่น้อง เป็นเพชรพี่น้องใส่อัน ไปเริ่มหยาบหยาบหยาบเลยพี่น้อง เอาบ่ เตรียมบางเมียนให้อันแม่เฒ่าแพทย์เด้อ โอ้ ยังมา มา เด็กๆ สองคน เอ้ย เดี๋ยว ไป ไม่ได้ใช้อันนี้ ไม่ได้แพทย์นะ ฮะ เอ้ย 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 ใส่ถุงยาง เออ ใส่ถุงยางเอาเนาะ เพราะมันใส่อันนั้นมันมักเสีย เอาที่เฮามันเป็นลางหอม ไปหุงข้าวอยู่บ้าน เอาไข่เอา เด้อ ลี่ ฝากหน่อยเด้อ เด้อติ๊กเด้อ ฝากไปให้แม่เฒ่าแพทย์เด้อ แน่กินหมากโม่ไหม กินหมากโม่บาดนี้ อยากให้กินไอ้ อ๋อ ยันเหยื่อสะบอน เหยื่อสะบอน อ่ะ พี่น้องเอ้ยเนาะ คือว่าจังซั่นละพี่น้อง คลิปนี้บ่าวบุญนำจะขออนุญาตจบคลิปกันเพียงส่ำนี้ก่อน แล้วก็ว่ากันใหม่ในคลิปต่อไปเนาะ คลิปนี้บ่าวบุญนำขอกล่าวคำว่า สบายดี เอาข้าวแด่ อันนี้เป็นให้แม่เฒ่าแพทย์พี่น้องเนาะ จังซั่นละพี่น้องเอ้ย ไป ไป ไปนะ